엥? 헐, 상상도 못했다. 그랬구나. 이제 괜찮아요, 언니. 우리가 지켜줄게요. 언니, 가림 선배가 존경하는 주연 언니 있죠? 그거 지연이 언니예요. 언니, 울지 마요. 그럼 전 실시간 끄고 3일 뒤에 다시 킬게요. 선배, 말 조심하세요. 여기 누가 있을 줄 알고. 뭐, 그건 아니지만. 근데 선배님, 주연 언니 포카 사고 싶으신가 봐요? 진짜 사주려나? 언니, 은근 순정파시네요. 안 어울리게. 저희는 그것들보다 더 귀한 집 딸내미들인데 왜 그런 식으로 말하세요? 저 같아도요. 선배, 무슨 인성 논란이요? 인성은 선배가 더 구리지 않나요? 그리고 지금 생방 중 아니에요? 아, 진짜 웃기다. 끄고 학교에서 봐요.